大家好 ，This is your captain speaking。以下嘅呢一条片系我哋新嘅频道 AMC Live Now 嘅第一条片。如果大家对波鞋同埋呢个消费资讯以外嘅内容咧有兴趣嘅话咧，可以去翻嗰边去订阅。如果大家有朋友系对劇集啊或者呢个电影，甚至乎咧其他生活点滴嘅内容有兴趣咧，都可以介绍俾佢哋。事不宜迟，大家 enjoy 啊！Hello， 大家好，欢迎来到 AMC Channel， 我系 Channel 导赏员 Shook， 今日想同大家介绍一套近期都几 hit， 甚至59个国家都上到 Netflix Top 10嘅真人 show《唔结就分 The Ultimatum》。而呢套戏嘅玩法就系分别邀请咗六对情侣上节目，而呢六对情侣都有一个共通点，就系其中一方发出咗最后通牒，同自己嘅另一半讲，一系结婚，一系分手，但另一半就唔想结婚。然后节目组就做咗一个挑战社会道德底线嘅实验，就系将呢六对喺婚姻上未能得到共识嘅情侣，同现任暂时分手，并同节目入面其他参加者组成情侣。过程中仲要同居三个星期试婚，然后再同翻原先嘅伴侣同居三个礼拜，探索到底本身嘅伴侣系唔系我嘅 right person。最后下决定同原先嘅伴侣订婚，定同新对象发展，定系独自离开。而参加节目嘅六 pair 情侣分别就有 April and Jake、Randall and Shanique、Say and Ray、Alexis and Hunter、Lauren and Nate 同埋 Madeline and Kobe。呢六对情侣都齐咗 around 一至两年啦。而其中比较有趣嘅一点就系、是、六对情侣入面有四对都系由女方发出呢个最后通牒 The Ultimatum。跟住就同大家分享一下我哋觉得班参加者喺唔结就婚嘅过程有咩改变。我个人就觉得参加者最大嘅改变应该系心态，即系有啲参加者由一开头实牙实齿咁讲话，我嘅 Mr. Right 一定系佢噶啦，我净系会同佢结婚，我冇咗佢唔得嗰啲嘢啦。但当节目一路做落去，有啲就会开始动摇啦。他们会开始质疑，究竟他对我来说是不是真的这么重要呢？是不是有其他更适合我的人呢？但当然啦，都有参加者是由一开头不 sure 对感情，到最后都认定了他原先的伴侣就是 right person。 而我觉得这一样东西就是说，其实在漫长的人生里面，怎样都会有不同的诱惑，怎样都会对段感情有动摇的时候，而最终就看你懂不懂回转头，记起另一半对你的好，珍惜眼前人。然之后我哋就想同大家探讨下唔结就婚嘅参加者冇啲咩成长。我个人认为成长得最多嘅应该系 Ray， 佢系由一开头完全将自己嘅心声同外界隔绝，唔愿意将自己嘅真实感受透露俾其他人听。到后嚟喺其他参加者嘅开导下，佢都学识慢慢咁样打开心扉，开始学识点样同人哋表达自己嘅情绪。而呢个进步我系几 impress 嘅，因为叫一个唔识表达情绪嘅人去讲自己嘅感受，就好似逼紧一个好真实掩饰嘅人去食一样，所以佢可以在三个礼拜面有咁大嘅改变，我系几 surprise 嘅。而我觉得成长得最少嘅应该系 Alexis， 因为佢喺节目一开头俾我嘅印象就系讲嘢唔顾场合同唔顾其他人嘅感受，搞到个场面会好难堪。而喺节目嘅后期，佢俾我嘅印象都仲系咁，所以我觉得佢嘅成长系最少。但当然啦，呢啲都只系我嘅个人感受，大家可以唔 buy 或者有其他看法嘅。毕竟感受呢样嘢系好主观嘅啫。嚟到呢条片嘅尾声，我哋想同大家分享下睇完唔结就婚后嘅个人心得。其实我个人认为所有嘅参加者都真系好勇敢，如果俾着我都应该唔会有呢个胆量去测试自己段感情有几深，因为我不论有冇剧本啦，个结局都一系零一系一百噶啦，唔系 happy ending 就系分手。我就觉得成件事充满住赌博嘅成分，同埋如果要我睇住自己嘅伴侣要同其他人同居三个星期，仲可能会发展出真感情，自问就真系做唔到啦。我应该会过三个星期都食唔安瞓唔落，所以如果当我嘅另一半唔想结婚的话，我都应该会选择同佢坐低慢慢倾，睇下可唔可以攞到个共识，而唔系用咁极端嘅方法。Overall， 我个人就觉得唔结就婚都几值得睇嘅，因为如果你今日纯粹想食下花生，刺激下自己嘅荷尔蒙，佢系满足到你嘅；如果你今日想拣啲睇完之后有所反思，或者探讨结婚议题嘅 show， 佢都满足到你嘅。所以大家今日听完我哋嘅讲解之后，就自行斟酌下睇唔睇啦。题外话，呢套真人 show 真系超级多花生食，我哋一睇嘅过程基本上都冇合埋过把口，因为佢啲 plot twist 真系完全估你唔到，令人 O 晒嘴。今日呢条片就嚟到呢度啦，如果大家中意嘅话，记得like share subscribe 翻我哋嘅 channel。 对唔结就婚呢套真人 show 有咩想讨论，都可以喺下面嘅 comment 同我哋分享。祝福大家，耶稣爱你，下次再同大家到上其他节目啦。